자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 여호와여, 주의 말씀대로 주의 인자하심과 주의 구원을 내게 임하게 하소서. 그리하시면 내가 나를 비방하는 자들에게 대답할 말이 있사오리니 내가 주의 말씀을 의지함이니이다. 진리의 말씀이 내 입에서 조금도 떠나지 말게 하소서. 내가 주의 규례를 바랐음이니이다. 내가 주의 율법을 항상 지키리이다. 영원히 지키리이다. 내가 주의 법도들을 구하였사오니 자유롭게 걸어갈 것이오며 또 왕들 앞에서 주의 교훈들을 말할 때에 수치를 당하지 아니하겠사오며 내가 사랑하는 주의 계명들을 스스로 즐거워하며 또 내가 사랑하는 주의 계명들을 향하여 내 손을 들고 주의 율례들을 작은 소리로 읊조리리이다. 샬롬, 자카르타 연합의 아름다운 아침입니다. 시편 119편 41절로 48절의 말씀 함께 나누겠습니다. 제가 언젠가 믿음의 우리 선배님들에게 들었던 이야기 중에 하나, 그리고 제 기억에 남는 이야기 중에 하나가 있습니다. 뭐라고 말씀하셨냐면 신앙의 정점이라고 한다면 무엇이 있겠는가 이렇게 말씀하시더라고요. 신앙의 정점. 그러면서 그분이 하셨던 이야기가 뭐냐면 내가 내 마음대로 살아가는데, 내 마음대로 생각하는데 그것이 하나님의 뜻과 다르지 않은 것. 어떤 의미인지 좀 아시겠습니까? 그러니까 내가 내 마음대로 살아요. 내가 하고 싶은 대로 살아요. 근데 이렇게 지나고 보고 이렇게 점검해 보면은 그것이 하나님의 뜻과 전혀 다름이 없는 것. 그래서 너무너무 자유롭고 자연스러운 삶이 신앙의 정점이다. 이렇게 말씀하셨던 우리 믿음의 선배님이 계셨습니다. 네, 조금씩 그게 어떤 의미인지 알아가게 됩니다. 내가 의식하지 않고 내가 이거 하나님의 뜻이 무엇인지 막 알아가려고 의식하고 목적 삼지 않는데 자연스럽게 하루하루를 살아가는데 그것이 하나님의 뜻과 말씀과 배치되지 않는 삶, 자연스럽게 예수님을 닮아가고 내 삶에서 하나님의 뜻과 은혜와 하나님의 믿음의 모습이 나타나는 삶, 이게 신앙의 정점이라고 하셨던 그분의 이야기가 오늘 다시 생각나는 것은 오늘 말씀 속의 45절 말씀 때문이었습니다. 보십시오. 내가 주의 법도들을 구하였사오니 자유롭게 걸어갈 것이오며 라고 하는 이 자유로움입니다. 하나님의 자녀들에게는 이 자유로움이 있어야 돼요. 내가 어떤 일 하나 할 때마다 이게 하나님 일이 맞나 아닌가 이런 고민을 하지 않더라도 그냥 내 기본적인 생각과 판단으로 하고 진행하는데 그것에서 하나님의 뜻이 묻어나는 것이죠. 내가 의식하지 않고 목적하지 않아도 이미 내 안에 그것이 내재화되어 있는 겁니다. 그래서 어떻게 살아가도 예수님의 모습을 닮아가고 있는 나를 발견하는 것. 그래서 이 말씀처럼 자유롭게 걸어가는 삶. 저는 제 삶이 그렇게 되기를 소망합니다. 아침마다 말씀 붙잡고 물론 우리가 씨름하고 어떤 것이 하나님의 뜻인지를 발견하기 위하여서 애쓰지만 그것이 아니더라도 내가 그냥 자유롭게 걸어가더라도 그곳에 예수님의 흔적이 남아있다면 얼마나 좋을까 이 생각을 하게 됩니다. 여전히 저도 예수님 닮아가고자 하루하루 발버둥 치고 있거든요. 여러분들은 어떠신가요? 여러분들은 조금씩 예수님 닮아가고 있습니까? 여러분들은 자유롭게 행동하지만 그 가운데에 정말 하나님의 뜻과 하나님의 말씀이 내 스스로가 아니라 다른 사람들 보기에 그것이 묻어나는 삶이 되고 있으신가요? 우리 하나님을 자연스럽게 내 삶의 자리 가운데 증거하는 우리 모두 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도.
하나님, 제 삶의 기준이 주의 말씀이 되게 하시어 어떠한 생각과 말이 나오더라도 하나님의 뜻에 어긋나지 않는 자유함이 있게 해주세요. 주님이 기뻐하시는 삶을 의식하지 않고 생각하지 않더라도 자연스럽게 믿음과 은혜가 묻어나는 삶이 되기를 원합니다. 예수님의 이름으로 기도합니다. 아멘.